అందరికీ నమస్కారం. నేను మీ హోమియోపతి డాక్టర్ బొమ్మారవి. లాస్ట్ టైమ్ తీసిన వీడియోలో సీఓపీడీ గురించి ఏమైనా చర్చించాం. కానీ కొంతమంది మిత్రులు లంగ్స్ ఇమ్యూనిటీ కోసం ఇమ్యూనిటీ ఎలా పెంచుకోవాలి? ఏమైనా చిట్కా ఉంటే చెప్పండని చాలా అడిగారు. వారి కోసం ఈరోజు నేను చెప్పే చిట్కా ద్వారా దగ్గు, జలుబును తగ్గిస్తుంది. లంగ్స్ ఇమ్యూనిటీని పెంచుతుంది. అంతేకాకుండా లోకల్ కార్డ్ ఇన్ఫెక్షన్స్ ఉన్న తగ్గిస్తుంది. అంతేకాకుండా ముఖ్యంగా లంగ్స్ లోపల ఉన్న శ్లేష్మాన్ని కూడా తగ్గిస్తుంది. నేను చెప్తున్న చిట్కాలో ముఖ్యంగా మనం కలుపుకునేది అల్లం, బెల్లం, మిరియాలు, ఓమ, పసుపు, లవంగాలు, దాల్చిన చెక్క, అశ్వగంధ పౌడర్, తులసి ఆకు, కమల రోట్లో వేసుకొని దంచుకోవాలి. ఈ మిశ్రమాన్ని అంతా ఒక పాత్రలో నీటిని పోసి ఈ మిశ్రమాన్ని దాంట్లో వేసి కాసేపు మరిగించండి. పొగలు పైకి వస్తుంటాయి. చల్లారిన తర్వాత మనం గ్లాసులో పోసుకొని డైలీ టీ తాగడానికి బదులు ఈ వేడి నీటిని తాగడం వల్ల ఎంతో ఉపయోగంగా ఉంటుంది.